సత్య టాక్స్కు స్వాగతం. నేను సిహెచ్వి సత్యనారాయణ. ఇటీవల మా మధ్యప్రదేశ్ చింద్వారాలో కాఫ్ సిరప్ తాగి చాలామంది పిల్లలు చనిపోయారు. పిల్లలు చనిపోవటమే కాకుండా దీర్ఘకాలికంగా వాళ్ళకి కిడ్నీస్ దెబ్బతింటం ఇట్లాంటివి కూడా చాలా జరిగినాయి. దానివల్ల దీర్ఘకాలిక దుష్ఫలితాలు ఏర్పడినాయి. ఎంత ఇవన్నీ పెట్టారు? ఏర్పడిన నేపథ్యంలో ఇప్పుడు ఆ యూనిట్ మద్రాసులో ఉన్న యూనిట్ని ఏదో మూసేశారు, ఏదో పై చర్యలు తీసుకున్నారు తప్ప ఇప్పుడు పెద్దగా దాన్ని ఔషధ నియంత్రణ శాఖ వాళ్ళకి ఇంకా బుద్ధి వచ్చినట్టు కనిపించలేదు. అంటే ఇంకొకటి ఏంటంటే ఇప్పుడు ఇదే రకంగా ఇంతకుముందు మనకి జాంబియా, ఉజ్బెకిస్తాను, కమెరూను, ఇరాన్ ఇట్లాంటి చోట్లకు కూడా మన డబ్ల్యూహెచ్ఓ పథకాల కింద, డబ్ల్యూహెచ్ఓ స్కీమ్స్ కింద ఇప్పుడు మన కాఫ్ సిరప్ని సప్లై చేయటం, అక్కడ పిల్లలు చనిపోవటం, ఇదంతా కూడా ఒక ఆ, అప్రతిష్ట పాలైంది దేశం. అంటే ఇప్పుడు మనకేదో హైదరాబాదు లేదంటే ఇండియా అనేది ఫార్మాస్యూటికల్ ఇండస్ట్రీకి డ్రగ్ క్యాపిటల్ అయింది, అది ఇది అని మనం గొప్పలు చెప్పుకుంటున్నాము. కానీ ఇటు మన జనానికి మనం ఇచ్చే మందుల్ని మనం సరైన ఇవ్వలేకపోతున్నాము. బయట సరఫరా చేసే వాటిని కూడా ఇదవుతున్నాము. దీనికి ఈ సమస్య ఏంటి? దీనికి ఔషధ నియంత్రణ శాఖ వాళ్ళు ఎందుకని వీటన్నిటిని నివారించలేకపోతున్నారు? అదే ఇప్పుడు అమెరికా ఎఫ్డిఏ అనుమతి పొందిన యూనిట్లు వాళ్ళు అమెరికా నుంచి వచ్చి కూడా ఇక్కడ చెక్ చేస్తారు. ఇప్పుడు మన యూనిట్లు మనం ఎందుకు చెక్ చేసుకోలేకపోతున్నాం? ఇట్లాంటి విషయాలన్నీ మనతో చర్చించేందుకు అన్నవరపు విజయభాస్కర్ గారు మనతోటి ఉన్నారు. ఆయన ఫైజరు, సొనాఫీ లాంటి పెద్ద పెద్ద సంస్థల్లో అమెరికాలో ఆయన డ్రగ్ సేఫ్టీ నిపుణుడిగా పనిచేశారు. ఆంధ్రప్రదేశ్ ఫార్మసీ కౌన్సిల్ ప్రెసిడెంట్గా పనిచేశారు. ఇప్పుడు ఆయన ఇండిపెండెంట్ కన్సల్టెంట్గా ఉన్నారు. ఆయన అడిగి మరిన్ని వివరాలు తెలుసుకుందాం. నమస్కారం అండి భాస్కర్ గారు, విజయభాస్కర్ గారు. నమస్తే నమస్తే సార్. అదేనండి, ఇప్పుడు ఇటీవల కాలంలో ఈ దగ్గుమందు సంఘటన అనేది దేశం మొత్తానికి కుదిపేసింది. అయినప్పటికి కూడా ఇప్పుడు ఈ జిఎంపి స్టాండర్డ్స్కి సంబంధించి లేదా చిన్న చిన్న యూనిట్స్కి సంబంధించి ఇంకా అమలు నిబంధనలు కఠినంగా అమలు జరపడంలో డ్రగ్ కంట్రోలర్ ఆఫ్ ఇండియా ఇంకా మేనవేషాలు లెక్కిస్తున్నారని చెప్పేసి వార్తలు వస్తున్నాయి. దీని మీద మీరు ఏంటి మీ కామెంట్? అంటే ఈ దగ్గు మందు విషయాలు బయటికి రావటం అనేది ఇప్పటికప్పుడు జరిగిన విషయం కాదు. పదుల సందర్భాల్లో, స్వాతంత్రం వచ్చినటి నుంచి పదుల సందర్భాల్లో, అంటే మిగతా అన్ని డ్రగ్స్లో కూడా మనం రెండు పదాలు వాడతాం. ఇక్కడ డ్రగ్స్లో అడల్టరేటెడ్ డ్రగ్స్ అని, స్పూరియస్ డ్రగ్స్ అని, కల్తీ మందులు లేకపోతే నకిలీ మందులు, ఈ టైపులో మనం మాట్లాడేటప్పుడు ఔషధ నియంత్రణ ఔషధ నియంత్రణ అటర్ ఫెయిల్యూర్ అనేటువంటి పదం వాడతాం. తనిఖీలు చేస్తారు, ఆ జిఎంపి పర్యవేక్షణ ఉంటుంది అంటారు. తర్వాత మళ్ళా షరమౌలే. ఇక్కడ మీరు ఆల్రెడీ ఒక మీ ఉపోద్ఘాతంలోనే ఒక చిన్న పాయింట్ ఒకటి చెప్పారు. ఏంటంటే డబ్ల్యూహెచ్ఓ స్కీమ్స్ కింద భారతదేశం థర్డ్ వరల్డ్ కంట్రీస్కి, జాంబియా ఇటువంటి వాటికి చేసినప్పుడు అక్కడ సప్లై చేసినటువంటి మందుల్లో కూడా దగ్గు మందుల్లో నాణ్యత లోపాలు కనపడి వాటి వల్ల 70 మంది పిల్లలు చనిపోవటం అనేది గాంబియాలో జరిగింది. తర్వాత ఇంకా కొన్ని కొన్ని దేశాల్లో, మార్షల్ ఐలాండ్స్ ఇటువంటి 4-5 చోట్ల కూడా భారతదేశ ప్రతిష్ట ఇటువంటి నాసి రకం మందులు సప్లై చేశారు అని ఒకానొక సమయంలో, ఎస్పెషల్లీ 2022-23 సమయంలో డబ్ల్యూహెచ్ఓ భారతదేశం మందుల్ని రెడ్ ఫ్లాగ్లో పెట్టడం కూడా జరిగింది. రెడ్ ఫ్లాగ్ ఐడెంటిటీ ఇవ్వటం కూడా జరిగింది. అదే ఇంకొక మాట కూడా మీరు మాట్లాడారు. ఇప్పుడు మనం ఇండియా ఈజ్ ద ఫార్మసీ ఆఫ్ ది వరల్డ్ అని మాట్లాడుతున్నాం. మనం అదే ఫార్మసీ ఆఫ్ ది వరల్డ్ అనే ప్రపంచం మొత్తానికి మందులు మేము సప్లై చేస్తున్నాం, బల్క్ డ్రగ్స్ కానీ ఫార్ములేషన్స్ కానీ అని చెప్పుకునే మనం మన దేశ ప్రజలకి నాణ్యతపరమైనటువంటి మందులు కానీ, అందుబాటు ధరల్లో మందులు కానీ ఇవ్వలేకపోవటం అనేది పూర్తిగా శోచనీయమైన విషయం. ప్రపంచం మొత్తానికి ఇవాళ 33%, 27-33% ఆఫ్ ది జనరిక్ డ్రగ్స్ మనం ఇస్తున్నాం, దాంట్లో డౌటే లేదు. అదే మధ్యలో మనల్ని కొంతకాలం చైనా డామినేట్ చేసినప్పటికీ కూడా చైనా నాణ్యతపరమైన విషయాల్లో చాలా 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 ఇబ్బంది పడిపోయి దాదాపుగా చైనా మందులు కొనే పరిస్థితి లేనప్పుడు మళ్ళా భారతదేశం గత 5-6 సంవత్సరాలుగా బాగా పుంజుకుందనేది వాస్తవమే. అదే అదే సమయంలో ఎఫ్డిఏ అప్రూవ్డ్ ప్లాంట్స్, ఎఫ్డిఏ ఇప్పుడు సపోజ్ దేశానికి ఒక నియంత్రణ సంస్థ ఉన్నట్టుగానే అమెరికాకి ఎఫ్డిఏ, యూరోపియన్ యూనియన్ మొత్తానికి ఈఎంఈఏ,
అటు ఎంహెచ్ఆర్ఏ అని లండను, ఇటు జపాను, ఇటు ఎవరికి వాళ్ళకు ఉన్నట్టుగానే అదే స్వీయ నియంత్రణ ఉంటుంది. దేశానికి సంబంధించినటువంటి స్వీయ ఔషధ నియంత్రణ నిబంధనలు ఉంటాయి. అదే సమయంలో అంతర్జాతీయ వ్యవస్థలోకి మన మందుల మార్కెట్ని మనం పెంచుకోవాలనుకున్నప్పుడు ఆ దేశ స్థాయికి తగ్గట్టుగా మనం చేయాలన్నటువంటి మందులు తయారు చేసి, ముఖ్యంగా మందులు అనగానే ఫస్ట్ రెండు విషయాలు వస్తాయి. మందు ఎఫిషియెంట్ అయితే మంచిదా, మందు సేఫ్టీ అయితే మంచిదా, సేఫ్టీ వర్సెస్ ఎఫికసీ. అది. ఎండ్ ఆఫ్ ది డే ఎండ్ ఆఫ్ ది డే ఏ మందైనా ఎఫికసీ సంగతి పక్కన పెడితే సేఫ్టీ అనేది మోస్ట్ ఇంపార్టెంట్. అదండి, పని దానివల్ల చేయకపోయినా పర్లేదు, ప్రాణం తీయకుండా ఉంటుంది. పని చేయకపోయినా పర్లా, వాడికేం కాదు. అదే. సేఫ్టీ అనేది అంటే అది చేయాల్సిన పని చేయకపోగా ఇప్పుడు నేను ఐ వర్క్డ్ యాజ్ ఏ సీనియర్ సైంటిస్ట్ ఇన్ టాప్ 2 కంపెనీస్ ఆఫ్ ది వరల్డ్. ప్రపంచంలో రెండు పెద్ద కంపెనీల హెడ్ ఆఫీస్లో సీనియర్ సైంటిస్ట్ కింద పనిచేశాను. నా స్పెషలైజేషన్ కూడా డ్రగ్ సేఫ్టీ అండ్ ఫార్మకో విజిలెన్స్. న్యూయార్క్, న్యూజెర్సీలో నా లాస్ట్ 2 జాబ్స్ బిఫోర్ ఐ కమ్ టు ఇండియా. ఓకే. ఇది ఈ ఫార్మకో విజిలెన్స్ అనేటువంటిది ఇక్కడ ముఖ్యమైన విషయం. ఫార్మకో విజిలెన్స్ అనేటువంటి విషయాన్ని విజిలెన్స్ మనకు తెలిసిందే, ఒక రకమైనటువంటి వాచ్ డాగ్ మెకానిజం ఏంటి? ఇప్పుడు ముఖ్యంగా చెప్పాలంటే మనం బిఫోర్ ఐ కన్ఫైన్ టు ఈ దగ్గు మందుల విషయానికి వచ్చే ముందు జనరల్ సినారియో ఏంటంటే, ఇప్పుడు మనం క్లినికల్ ట్రయల్స్లో ప్రతి మందు కూడా మార్కెట్లోకి వచ్చే ముందు ఒక 3-4 దశల్లో క్లినికల్ ట్రయల్స్ జరుగుతాయి. ఈ క్లినికల్ ట్రయల్స్లో ఫస్ట్ జంతువుల మీద, తర్వాత దాని టాక్సిటీ స్టడీస్, తర్వాత మనుషుల్లో రకరకాల జియోగ్రఫికల్ రీజన్స్లో చేసినప్పుడు, తర్వాత దీని అన్నింటి పరిస్థితిని బట్టి ఆ డెరివేషన్ ఏదైతే ఉందో, మనం తలనొప్పికో లేకపోతే కడుపు నొప్పికో లేకపోతే యాంటీబయాటికో తయారు చేసినప్పుడు అది మందు ఆ కారకం మీద ఎంత పనిచేస్తుంది అనే సమయంలోనే సేఫ్టీ స్టడీస్ ఎస్టాబ్లిష్ చేస్తూ, అదే సమయంలో దీనివల్ల ఏ రకమైన సైడ్ ఎఫెక్ట్స్ ఏమన్నా ఉన్నాయా అనేటువంటిది కూడా రికార్డ్ అవుతాయి. అంటే ఈ అది సైడ్ కొత్త ఎఫెక్ట్స్ కొత్త కొత్త మందులకి అది చేస్తారండి. ఇప్పుడు మరి ఫార్ములేషన్స్కి సంబంధించి అట్లా క్లినికల్ ట్రయల్స్ ఏమైనా ఉంటాయా? అంటే ఉదాహరణకి దగ్గు మందు లాంటివి, లేదంటే లిక్విడ్స్, మామూలుగా వాడే టాబ్లెట్స్ అవి. అక్కడికే వస్తున్నాయి. ఇక్కడ ఏంటంటే అది కొత్త వాటికి, అంటే ఈ కూడా ఒకప్పుడు జరిగినాయేగా, అదే. ఒకప్పుడు జరిగిన ఎస్టాబ్లిష్ అయినటువంటి దీంట్లో ఈ సైడ్ ఎఫెక్ట్ జనరల్గా కాఫ్ సిరప్లకు సంబంధించినంత వరకు మనం చెప్పేది ఏంటంటే, డోంట్ డ్రైవ్ ది కార్, డోంట్ ఆపరేట్ ది మిషనరీ, నిద్ర వస్తే పడుకో, ఎందుకంటే దాంట్లో సెడేటివ్స్ ఉంటాయి కాబట్టి ఆ సెడేటివ్స్ని ఇది. ఇక మీకు ప్రపంచవ్యాప్తంగా, అంటే ఇది ఇవాళ కొత్త కాదు, అసలు ఈ డ్రగ్ సేఫ్టీ అనేది పుట్టిందే బేసిక్గా 1937లో అమెరికాలో జరిగిన ఒక ఇన్సిడెంట్ ద్వారా. ఆ ఇన్సిడెంట్ కూడా అన్ఫార్చునేట్లీ ఇవాళ మనం మాట్లాడుతున్న దగ్గుమందే. దగ్గుమందు కొంతమంది 440 మంది దాకా చనిపోవాల్సి వచ్చింది. ఆ దగ్గుమందు తీసుకున్నటువంటి 440 మంది చనిపోయిన తర్వాత, మీరు చెప్పినట్టుగా దగ్గుమందు ఫార్ములేషన్ ఇవాళ కొత్తది కాకపోవచ్చు, ఆ ఫార్ములేషన్ ఇవాళ జనరిక్ కావచ్చు, లేకపోతే వేరే రకరకాల ట్రేడ్ నేమ్స్తో చలామణి కావచ్చు, కానీ ప్రతిసారి ప్రతి మందుకి క్లినికల్ ట్రయల్స్ చేయాల్సిన అవసరం కూడా లేదు. కానీ నిబంధనల ప్రకారం బిఏబిఈ స్టడీస్, అంటే బయో అవైలబిలిటీ, బయో ఈక్వలెన్సీ స్టడీస్ ఒరిజినల్ దాంతో ఉంది అనేటువంటిది ఒకటి. ఇక దగ్గుమందుల విషయంలో 1937 సినారియోకి 2025 సినారియోకి తేడా లేదు. ఈ తేడా లేకపోవడం ఏంటి అంటే, ఈ సేఫ్టీ అప్పుడు ప్రపంచం మొత్తం ఇటువంటి జరిగినప్పుడు క్లినికల్ ట్రయల్స్లో మనం సేఫ్టీ స్టడీస్ ఎస్టాబ్లిష్ చేసి మందు మార్కెట్లోకి వదిలేసినాక ఒక 10,000 1,00,000 కోటి మంది మీద క్లినికల్ ట్రయల్స్ చేస్తే 100 కోట్ల జనం మందు బయటకు వచ్చిన తర్వాత వాడుతున్నారు. మందు బయటకు వచ్చిన తర్వాత వాడేటప్పుడు క్లినికల్ ట్రయల్స్ మేము ఎస్టాబ్లిష్ చేసేసాము, అంతా బాగానే ఉంది అని చెప్పి జనం మీద వదిలేసే బదులు, తర్వాత కూడా మార్కెట్లోకి వచ్చిన తర్వాత కూడా క్లినికల్ స్టడీస్ మాదిరిగానే ప్యారలల్గా పోస్ట్ మార్కెట్ సర్వైవలెన్స్, మార్కెట్లోకి వెళ్ళిన తర్వాత మార్కెట్లో కూడా ఎక్కడెక్కడైనా ఏదైనా యాడ్వర్స్ రియాక్షన్స్ పాతవి కానీ ఇప్పటికే ఎస్టాబ్లిష్ అయినటువంటి పాత
సైడ్ ఎఫెక్ట్స్ కానీ లేకపోతే కొత్తగా కానీ కనపడితే వాటిని రిపోర్ట్ చేయాల్సిన బాధ్యతని ఆ కంపెనీలకు, తద్వారా ఆ రెగ్యులేటరీ సంస్థలకి ఒక నిర్ధారించుకొని అప్పట్లో ఎఫ్డిఏ డ్రగ్ సేఫ్టీ ఫార్మకో విజిలెన్స్ అనేటువంటి విషయాన్ని బయటికి తీసుకొచ్చింది. అదే అక్కడి నుంచి ఉన్నటువంటి దానికి చాలా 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 డ్రగ్స్ దాని కారకంగా విత్డ్రా కూడా అయిపోయినాయి మార్కెట్లో. అంటే ఇప్పుడు ఇప్పుడు ఫార్మకో విజిలెన్స్ అనేది చెప్తున్నారు కానీ పెద్ద పెద్ద హాస్పిటల్స్లో కానీ ఎక్కడ కూడా ఈ ఫార్మకో విజిలెన్స్ యూనిట్స్ ఉన్నట్టు కనిపించలేదండి. ఇప్పుడు నాకు తెలిసి ఇప్పుడు హైదరాబాద్లో ఒక గాంధీ మెడికల్ కాలేజీలో తప్ప ఎక్కడా లేదన్నట్టు విన్నా నేను. అంటే ఇఫ్ ఐఎమ్ కరెక్ట్. ఉన్నా ఉపయోగం లేదు. అదేండి. ఫార్మకో విజిలెన్స్ కమిషన్ ఆఫ్ ఇండియా ఒక పెద్ద వ్యవస్థను స్టార్ట్ చేశారు. అంటే నేను యుఎస్లో పనిచేశాను, ఫార్మకో విజిలెన్స్లో ఫైజర్లో పనిచేశాను, సనాఫీలో పనిచేశాను. దీంట్లో ఇది అంటే సింపుల్గా చెప్పేటువంటి సబ్జెక్ట్ ఏం కాకపోయినా సాధ్యమైనంత వరకు ఎంత కీన్గా ఏంటంటే ఈ ఫార్మకో విజిలెన్స్ యాడ్వర్స్ డ్రగ్ రియాక్షన్ రిపోర్టింగ్ అనేది ఎలా ఉండాలి అంటే ఒక పేషెంటు ఒక డాక్టరు, ఒక పేషెంటు ఒక ఫార్మసిస్టు ఒక కంపెనీ ఒక డాక్టరు, అలా ఒకళ్ళకొకళ్ళి అనుసంధానమై ఉండాల్సిన పరిస్థితి ఉంటుంది అమెరికా. అంటే దీంట్లో కన్స్యూమర్ రోల్ కూడా ఉంటుంది, కన్స్యూమర్ యాక్టివిస్టుల రోల్ కూడా అదే ఉంటుంది అని విన్నానండి నేను. సింపుల్ కంపెనీ యాక్టివిస్టులు అక్కర్లేదండి. సపోజ్ మీకు ఒక యాంటీబయాటిక్ ప్రిస్క్రైబ్ చేసినారు. యాంటీబయాటిక్ చేసినాక మీకు ఫార్మసిస్ట్ చెప్తాడు, బాబు నీకు యాంటీబయాటిక్ ఇచ్చినాము, నువ్వు ఆల్రెడీ దీన్ని కొంచెం ఫుడ్ తీసుకున్నాక తీసుకో, ఎందుకంటే ఇట్ మే కాజ్ యూ సమ్ స్టమక్ అప్సెట్. అలాగే ఒక దగ్గు మందు ఈ పని చేయబాకు, కొన్ని నైట్రేట్స్, ఆల్రెడీ హార్ట్ పేషెంట్ బీపీ మెడికేషన్ తీసుకుంటున్నావు, వయాగ్రా లాంటి ట్యాబ్లెట్లు వాడబాకు. ఇటువంటి కౌన్సిలింగ్ అనేది హిపా రెగ్యులేషన్స్ అనేది ఒక పర్టికులర్ ఒక మెకానిజం ద్వారా పేషెంట్కి కౌన్సిలింగ్తో పాటు పేషెంట్కి మందు ఎలా వాడాలనే ఒక లీఫ్లెట్ కూడా ప్రతి మందుకి పేషెంట్కి అందజేయడం జరుగుతుంది అడ్వాన్స్డ్ కంట్రీస్లో. సో దానివల్ల కొంత అవేర్నెస్ క్రియేట్ చేయగలుగుతాం. అంటే ఇక్కడ డ్రగ్ ఇంటరాక్షను, డ్రగ్ ఫుడ్ ఇంటరాక్షన్. ఇప్పుడు కొంతమంది మనం అంటూ ఉంటాం, ఈ ఆహారం తినబాకండ్రా, ఈ రోగం ఉన్నప్పుడు ఈ మందులు తీసుకునేటప్పుడు ఈ ఆహారంతో పాటు ఈ మందులతో పాటు ఈ మందులు కలిపి తీసుకుంటే వాటిలో వచ్చే రియాక్షన్స్ వేరుగా ఉంటాయి. ఈ రకమైనటువంటి ఒక పేషెంట్ హిస్టరీ ఉన్నప్పుడే ఇది మన దగ్గర పేషెంట్ హిస్టరీ ఉన్నప్పుడే ఇది సాధ్యం అవుతుంది. దీన్ని స్టడీ చేయటమే డ్రగ్ సేఫ్టీ. ఇక్కడ దగ్గు మందుల విషయంలోకి వచ్చేసరికి 1937 నుంచి 2025 వరకు పర్టికులర్గా నేను మాట్లాడుతుంది ఏంటి అంటే దగ్గు మందు జనానికి ఇబ్బంది కలిగించాల. దానిలో ఉన్నటువంటి ఔషధ కారకం ఏదైతే ఉందో, ఆ ఎక్సిపియంట్ కావచ్చు, కాఫ్ సప్రెజెంట్ కావచ్చు, ఏదైతే ఉందో ఆ ఔషధం జనాన్ని ఇబ్బంది పెట్టాల. దానికి ఆ దగ్గు మందు తయారు చేయటానికి వాడినటువంటి ఆల్కహాలిక్ థింగ్స్ ఏవైతే ఉన్నాయో అవి పర్టికులర్గా డైఇథిలిన్ గ్లైకాల్ కానీ ఇథిలిన్ గ్లైకాల్ కానీ, డైఇథిలిన్ గ్లైకాలు, ఇథిలిన్ గ్లైకాలు, ప్రొపలిన్ గ్లైకాలు, 3 రకాల ఆల్కహాలిక్ ఇది ప్లస్ ఆ సాల్వెంట్స్ని మనం దగ్గు మందులో వాడతాం. ఈ వాడేటప్పుడు ఇథిలిన్ గ్లైకాలు, డైఇథిలిన్ గ్లైకాలు 1937లో చనిపోయింది డైఇథిలిన్ గ్లైకాల్ వల్లే. మళ్ళీ ఇప్పటికీ పరిస్థితి మారలేదు. అంటే 1937లో జరిగిన తర్వాత డైఇథిలిన్ గ్లైకాల్ అమెరికాలో, యూరోపియన్ యూనియన్లో ఎక్కడా వాడరు. ప్రొపలిన్ గ్లైకాల్ ఖరీదు ఎక్కువ. మన వాళ్ళు అంటే నిషేధిత జాబితాలో ఉన్నటువంటి, ప్రపంచం మొత్తం నిషేధిత జాబితాలో ఉన్నటువంటి 450 నుంచి 470 డ్రగ్స్ దాకా భారతదేశంలో యథేచ్ఛగా చలామణి అవుతున్నాయి. సింపుల్ లాజిక్ ఇక్కడ ఇంతకంటే ఏమి లేదు. అంటే ఒక దేశం ఇప్పుడు మొన్నటిదాకా మీరు మొనస్లాయిడ్ సిరప్ ఒకటి, పెయిన్ కిల్లర్ సిరప్ ఒకటి చూశారు. అది కూడా అంతే పిల్లలు చంపేసింది. 12 సంవత్సరాల లోపులో నిమస్లాయిడ్ సిరప్. డాక్టర్ రెడ్డిస్ వాళ్ళు అదేదో దాని డ్రగ్ నేమ్ తోటి పెద్ద డాక్టర్ల కన్వెన్షన్ అది హైదరాబాద్లో నైస్ సిటీ అని పెట్టి పెద్ద ప్రచారం చేసి దాన్ని ఇప్పుడు కూడా మార్కెట్లో ఉంది. నిమస్లాయిడ్ ఇప్పటికీ పోలా.
అదేండి. కానీ కోర్టులు ఆర్డర్లు ఇచ్చినాయి. కోర్టు ఆర్డర్లు కూడా ఎలా ఇచ్చినాయి? స్టాక్ ఉన్నంత వరకు అమ్ముకోండి అని ఇచ్చినాయి మద్రాస్ హైకోర్టు. అదేనండి. ఒక అంటే పక్క విషయం జనాల విషయం ప్రాణాలు నిలవ ఉన్నంత పోతున్నాయి, వరకు మింగమని. మింగమని. అదే అంటే ఎట్లా? ఇక్కడ ఇక్కడ మెయిన్ ప్రాబ్లం ఏంటంటే ఉమ్, డీసీజీఐ, డ్రగ్ కంట్రోల్ జనరల్ ఆఫ్ ఇండియా, దాని పక్కనే సిడిస్కో. వీళ్ళందరి పని ఏంటి అంటే అప్డేషన్ ఏమి ఉండదు. అదే. ఆ యూరోపియన్ యూనియన్లో ఒక రెగ్యులేషను, ఎఫ్డిఏలో ఒక రెగ్యులేషన్ తీసుకొని మేము ఇవాళ ఈ ఆర్డర్ పాస్ చేస్తున్నాం, ఒక గైడ్ లైన్. గైడ్ లైనే తప్ప వీళ్ళు ఇచ్చేవన్నీ ఇండస్ట్రీ గైడ్ లైన్స్, ఇండస్ట్రీ గైడ్ లైన్స్, పేషెంట్ గైడ్ లైన్సే తప్ప అది ఒక చట్ట రూపంలో కానీ అది ఒక నిబంధన రూపంలో కానీ రాలేదు. అంటే ఇప్పుడు ఇండస్ట్రీలో రిసెర్చ్ ఎట్లా లేదు, ఇప్పుడు ఈ నియంత్రణ అధికారులు కూడా వాళ్ళు కొత్త విషయాల మీద వాళ్ళు కూడా స్టడీ చేసి ఆ నిబంధనలు రూపొందించడం మీద కూడా ఆ, ఏమి లేదంటారు. అంటే శ్రద్ధ లేదు, క్రియేటివిటీ. అవకాశం అవకాశం ఎక్కడుంది? ఇప్పుడు వెన్ దేర్ ఈజ్ నో రీసెర్చ్, అదే. ఆ రీసెర్చ్లో ఈడు ఇన్వాల్వ్ అయ్యేది ఆడుంది? అంటే వాళ్ళు పెద్ద భారతదేశంలో గుమస్తాల్లా తయారయ్యారు. డ్రగ్ కంట్రోలర్ అంతే. జనరల్ ఆఫ్ ఇండియా అనే ఆయన ఒక గుమస్తా. అనదర్ బ్యూరోక్రటిక్ మెకానిజం. అదే. ఇప్పుడు ఈ బ్యూరోక్రటిక్, ఇప్పుడు మీకు కొన్ని చోట్ల ఇప్పుడు బ్రేక్ ఇన్స్పెక్టర్ ఉన్నాడు, మోటార్ వెహికల్ ఇన్స్పెక్టర్ ఉన్నాడు, వాడు అవినీతి చేస్తాడని తెలుసు, రోడ్డు మీద లారీ ఆపుతాడని తెలుసు, డబ్బులు తీసుకుంటాడని తెలుసు. అదే. ఇంకొకడు కమర్షియల్ ట్యాక్స్ వాడు రోడ్డు మీద ఇంకొకటి చేస్తాడని తెలుసు, ఇంకోటి అలా. పోలీసు వాడు ఉన్నాడు, ఏ రకమైన అవినీతి చేస్తాడో తెలుసు. ఒక రెవెన్యూ వాడు ఉన్నాడు, ఏ రకమైన అవినీతి చేస్తాడో తెలుసు. కానీ ఔషధ నియంత్రణ అధికారులు ఏ రకమైన అవినీతి చేస్తారో సామాన్య ప్రజానీకానికి తెలిసే అవకాశం లేనిదే ఔషధ నియంత్రణ శాఖ. అదే. ఈ ఈ దీంట్లో ఉన్నటువంటి అవినీతి అనే పదం కంటే మీరు అన్నట్టుగా ఫస్ట్ ల్యాక్ ఆఫ్ అవేర్నెస్, ల్యాక్ ఆఫ్ కమిట్మెంట్. అదే. సెకండ్ సెకండ్ ఇప్పుడు నేను 2009 2009లో మాకు ఇండియన్ ఫార్మస్యూటికల్ కాంగ్రెస్ అని మాకు రెగ్యులర్గా జరుగుతూ ఉంటాయి. అదే. రెగ్యులర్గా ఎవ్రీ ఇయర్ జరుగుతూ ఉంటాయి. రేపు బెంగళూరు ఉంది. అప్పుడు 2009లో నేను అప్పుడు యుఎస్లో ఫైజర్లో పనిచేస్తున్నాను. అప్పట్లో కొత్త టాపిక్, జనానికి ఫార్మకో విజిలెన్స్ పెద్దగా తెలియదు. అదే. నేను ఐ వాజ్ వన్ ఆఫ్ ది స్పీకర్. ఓకే. 2009 ఐపీసీలో ఫార్మకో విజిలెన్స్ మీద నేను ఒక స్పీకర్గా వచ్చాను. నేను ఒక సెషన్కి వచ్చినప్పుడు మాకు అప్పుడు గుజరాత్ ప్రైమ్ మినిస్టర్గా ఉన్నటువంటి మోడీ గారు చీఫ్ గెస్ట్. అదే. ఇప్పటికీ నాకు అది ఆ స్పీచ్ గుర్తుంది. ఆయన ఏం చెప్పాడు తెలుసా? అహ్మదాబాద్ అంటే అప్పట్లో ఆయన ముఖ్యమంత్రి కాబట్టి అక్కడ మనకు హైదరాబాద్ కంటే కూడా ముందు అహ్మదాబాద్ బల్క్ డ్రగ్ క్యాపిటల్. మొదట్లో అదే బల్క్ డ్రగ్ క్యాపిటల్. మనం భారతదేశం ఎంత గొప్పవాళ్ళం అంటే 300 రూపాయలకి పారాసెటమాల్ సప్లై చేస్తాం, 30,000 రూపాయలకి పారాసెటమాల్ సప్లై చేసేటువంటి మెకానిజం మన అహ్మదాబాద్లో ఉందని ఆయన గొప్పగా చెప్పాడు. అదే. అంటే దాని అంటే అర్థం ఎలా అంటే తీసుకోవాలో అజ్ఞానం, అంటే ఆ ముఖ్యమంత్రి అప్పట్లో అజ్ఞానాన్ని. అప్పట్లో మేము ఆ స్పీచ్ విన్నప్పుడు నాకు ఇంకా బాగా గుర్తుంది. అదే. ఆ స్పీచ్ విన్న మేము మా మా రాష్ట్రం గొప్పది, మేము ఇంత డ్రగ్స్ సప్లై చేస్తున్నాం, ఇండియాలో మా షేర్ ఇంత అని చెప్పుకోవడంలో తప్పు లేదు. కానీ ప్రైసింగ్ కంపారిజన్, అదే. 300 రూపాయలకి సప్లై చేసేటువంటి సరుకు మా దగ్గర ఉంది, 30,000 రూపాయలకి సప్లై చేసే సరుకు మాకు గుజరాత్ అహ్మదాబాదులో ఫార్మాస్యూటికల్ మ్యానుఫ్యాక్చరర్స్ చేస్తున్నారు అని అప్పట్లో గుజరాత్ ముఖ్యమంత్రి హోదాలో నరేంద్ర మోడీ గారు చెప్పిన స్పీచ్ నాకు ఇంకా గుర్తుంది. అదే. అంటే ఇదేదో మామూలు కమోడిటీస్ లాగా 5-6 రకాల క్వాలిటీస్ దొరకాల్సినటువంటి వస్తువులు కాదు ఇవి. అదే. ఔషధాలు అంటే ఖచ్చితంగా దానికి ఎస్ఏ ఉంటుంది, కెమికల్ ఎస్ఏ ఉంటుంది. అదే. దాని తర్వాత రిపాజిటరీ స్టోరేజ్లో నువ్వు షెల్ఫ్ లైఫ్ డిసైడ్ చేయడానికి, మందులు ఎక్స్పైరీ నిర్ణయించడానికి ఏ టెంపరేచర్ మీద ఎలా ఉంటుంది అనే దాని మీద ఉంది. మీకు హాస్యాస్పద విషయం, దీనికి లింక్ లేకపోయినా ఇప్పుడు మీరు మోస్ట్ ఆఫ్ ది డ్రగ్స్ మెడికల్ షాప్లో మీకు దాని మీద ఏముంటుంది, ఏ స్ట్రిప్ పైన చూస్తే స్టోర్ అట్ రూమ్ టెంపరేచర్ అని ఉంటుంది. అదే. రూమ్ టెంపరేచర్ ఎంత అండి? 25 డిగ్రీ సెంటీగ్రేడ్. అదే. ఇవాళ సాధారణమైన ఉష్ణోగ్రతలే 35 నుంచి 40, సమ్మర్లో 50కి వెళ్తున్నటువంటి రోజులు మనం చూస్తున్నాం. అదే. కనీసం ఔషధ నియంత్రణ శాఖ
మెడికల్ షాపులో ఏసీ పెట్టాలి అనేటువంటి నిబంధన కూడా ఈ రోజుకి దేశవ్యాప్తంగా తేలేదు. అదే 25 డిగ్రీల సెంటిగ్రేడ్లో మందులు స్టోర్ చేయబడకపోతే ఏం జరుగుతుంది? ఆటోమేటిక్గా అది టాక్సిక్ అన్నా అవుతుంది, విషపూరితం అన్నా అవుతుంది, లేకపోతే పనికి రాకుండా అన్నా పోతుంది. అదే పనికి రాకుండా పోతే కానీ అది విషపూరితం అయితే సామాన్యుడి పరిస్థితి. ఇక్కడ మనం గోయింగ్ బ్యాక్ టు కాఫ్ సిరప్స్, డైఇథిలిన్ గ్లైకాలు, ఇథిలిన్ గ్లైకాలు అనేవి కూడా, ఈ రెండు కూడా ఫార్మస్యూటికల్ యూసేజ్లో వాడకూడదని నిషేధితమైనటువంటి ఇండస్ట్రియల్ సాల్వెంట్స్. అదే పర్టికులర్గా ఇండస్ట్రియల్ సాల్వెంట్స్ ఇదేంటంటే ఈ యాంటీఫ్రీజ్ గాను, లేకపోతే అది కొన్ని ప్లాస్టిక్స్ని డిజాల్వ్ చేయడానికి వాడేటువంటి సాల్వెంట్. అటువంటి సాల్వెంట్స్ అవి ఇండస్ట్రియల్ సాల్వెంట్స్, వాటి పర్పస్ వేరు. అదే వాటిని మిగతా దేశాలు, అడ్వాన్స్డ్ కంట్రీస్ నిషేధిస్తే మన దేశం ఏం చెబుతుంది? పరిమితమైన ఒక ఆ పరిమాణం. క్వాంటిటీని దాటి వాడకూడదు అనేటువంటి కొత్త నిబంధన మనం అడాప్ట్ చేసుకొని, అదే నువ్వు వాడకూడనటువంటి ఒక విషపూరితమైన పదార్థాన్ని ఫార్మస్యూటికల్ కంపెనీ వాడికి నువ్వు 10 ml వాడాలి అని చెప్పినప్పుడు నువ్వు జిఎంపీలు ఇవన్నీ కాసేపు పక్కన పెడదామండి. అవన్నీ నిబంధనలు టెస్టింగ్లో తేలయ్యి వస్తున్నాయి. ఒకడు తెలిసి చేశాడా, తెలియక చేశాడా, క్వాలిఫైడ్ పర్సన్ చేశాడా, లేకపోతే పొరపాటును పడితే చెప్పకుండా ఉందా, ఇవన్నీ ఇటువంటి విషయాలు పరిగణలోకి తీసుకుంటే ఇవన్నీ కూడా జరుగుతున్న లోపాలన్నీ కూడా నిషేధిత సాల్వెంట్ మిశ్రమాలని ఈ ఈ కాఫ్ సిరప్లలో వాడటం అనేది మనకు అంటే క్లియర్గా అర్థం. ఈ ఇంత పెద్ద ప్రమాదం జరిగిన తర్వాత కూడా ఇప్పుడు జిఎంపీ స్టాండర్డ్స్ అమలు విషయంలో కొంత ఇంకా లీనియన్స్ తోటే ఉన్నారు. చిన్న చిన్న యూనిట్స్కి ఎగ్జామ్షన్ ఇచ్చారని చెప్తున్నారండి. ఇప్పుడు ఈ మీరు పరిస్థితుల్లో అసలు ఇంకా ఔషధ నియంత్రణ శాఖ ఏం చేయాలనేది కంక్లూడ్ చేయండి. వాళ్ళు ఇచ్చేది ఏముంది? మీరు గ్యాంబియాలో 70 మంది చచ్చిపోయినప్పుడు WHO మీరు ఇండియన్ మెడిసిన్స్ ఆర్ రాంగ్ అని రెడ్ ఫ్లాగ్లో పెట్టిన రోజే ఆ సప్లై చేసిన యూనిట్స్కి క్లీన్ చిట్ ఇచ్చారు DCGA అని చెప్తున్నాం మనం. అదే ఏమో జరగవా? 100 బ్యాచ్లు జరిగితే ఎప్పుడో ఏదో ఒక పొరపాటు జరగకుండా ఉంటుందా అనేటువంటి మనస్తత్వాన్ని అడాప్ట్ చేసుకున్న ఔషధ నియంత్రణ శాఖ అవినీతికి లోబడిపోయింది. ఇక ప్రొపిలిన్ గ్లైకాల్ వాడాలి అంటే ఖర్చుతో కూడుకునే వ్యవహారం. ప్రొపిలిన్ గ్లైకాల్ ఇప్పుడు అలాగని చెప్పి వీళ్ళు ఏమన్నా చౌకగా తయారు చేసి జనానికి ఏమైనా చౌకగా ఇచ్చారా అంటే అది లేదు. ఇవాళ మందుల ధరలు చూస్తే మీకు డాలర్స్తో ఈక్వలెన్స్గా ఉన్నటువంటి రూపాయలు తక్కువ లేదే ఏ కాఫ్ సిరప్ దొరకట్లేదు. ఏ కాఫ్ సిరప్ లేదు. ఇంతమంది 10 రూపాయలు 5 రూపాయలు కాఫ్ సిరప్లు దొరికాయి. 10 రూపాయలు 5 రూపాయలకి నీకు అది రిటైల్ షాపుల్లోడికి 1+1 ఇటువంటి ఆఫర్లు ఈ టైపులో ఉండేది. ఇవాళ 100 రూపాయల లోపు ఏ కాఫ్ సిరప్ లేదు. ఒరిజినల్ మ్యానుఫ్యాక్చరింగ్ చూసుకున్నట్టయితే క్వాలిటీ లేదు. ఒరిజినల్ మ్యానుఫ్యాక్చరింగ్ కాస్ట్కి వెళ్తే 3-4 రూపాయలు కాదు అది. ఈ సిస్టంలో ఈ 20% 80% డిస్కౌంట్లన్నీ ఆడి నుంచి వచ్చినాయి అంటే జనాల ప్రాణాల మీద లెక్కలు కట్టి వచ్చినాయి. ఈ ఇన్సిడెంట్ అనేది ఇప్పుడు ఫార్మకో విజిలెన్స్ ఇందాక మనం మాట్లాడుకున్నాం. అక్కడ అమెరికాలో ఉండే సిస్టమ్ ఏంటంటే, నేను ఫార్మకో విజిలెన్స్ సైంటిస్ట్గా పనిచేసినప్పుడు జనరల్గా ఒక 4-5 తరహా రిపోర్ట్లు ఉంటాయి. 4-5 తరహా రిపోర్ట్లు ఏంటంటే, ఇప్పుడు సత్యనారాయణ గారికి నేను మందు ఇచ్చాను. సత్యనారాయణ గారు యాజ్ ఏ ఫార్మసిస్ట్గా సత్యనారాయణ గారు వచ్చి నేను కడుపుల నొప్పి మందు తీసుకున్నానండి, తలనొప్పి వచ్చిందని చెప్పారు. ఫార్మసిస్ట్తో మామూలుగా తన డైలాగును పంచుకున్నారు. ఫార్మసిస్టు స్పాంటేనియస్గా, దాన్ని స్పాంటేనియస్ రిపోర్టింగ్ అంటాడు, స్పాంటేనియస్గా మ్యానుఫ్యాక్చరింగ్ కంపెనీకి ఒక ఈమెయిల్ కొడతాడు. నేను పలానా ఒక 50 ఏళ్ల వ్యక్తిని కలిశాను, ఆయన నేను మందు డిస్పెన్స్ చేశాను, ఆయన తలనొప్పి వస్తే ఇది, ఆయన పేషెంట్ హిస్టరీ ఇది, ఆయన ఈ మెడికేషన్ మీద ఉన్నాడు అని కంపెనీకి రాసేసి తన రిపోర్టింగ్ అయిపోయింది. అది స్పాంటేనియస్ రిపోర్టింగ్. తర్వాత లిటరేచర్ రిపోర్టింగ్. లిటరేచర్ రిపోర్టింగ్లో మనం పొద్దున్నే ఒక పేపర్లో చూసాం ఏమని, ఈ దగ్గుమందే కావచ్చు, ఇంతకంటే చిన్న విషయం పెద్ద విషయం, ఒక గురుకుల పాఠశాలలో ఫెర్రస్ ఐరన్ ట్యాబ్లెట్లు ఇస్తే ఒక 50 మంది చచ్చిపోయారు, అస్వస్థతకు గురయ్యారు. ఇంతకంటే గొప్ప విషయం మీకు ఏది,
నీలోఫర్ హాస్పిటల్లో చిన్నపిల్లలు చచ్చిపోయారు 29 అవును. మంది ఒక 10 ఏళ్ల క్రితం, అదే. 7 ఏళ్ల క్రితం. దాంట్లో ఏం జరిగింది? ఇది లుక్ లైక్, సౌండ్ లైక్ డ్రగ్స్ అని ఉంటాయి. పారాసెటమాల్ ఇంజక్షన్ ఇవ్వబోయి ఈ మన యాంటీ డయాబెటిక్ డ్రగ్ దీన్ని, మెట్రోనిన్. దాన్ని రెండు ఒకే రకంగా ఉంటాయి బాటిల్స్, అవి ఇచ్చేశారు. ఉమ్. లుక్ లైక్. ఈ రోజుకి ఏమన్నా తేలిందా సార్ అది? అదండి. ఈ రోజుకి ఏమన్నా 29 మంది పిల్లల ప్రాణాలకు సంబంధించి ఒక కంపెనీకి కానీ, ఆ తప్పు చేసినటువంటి డాక్టర్లు లేరాడ, అదండి. వార్డు బాయ్లను, నర్సులు ఇంజక్షన్లు అడ్మినిస్టర్ చేశారు. అదండి. ఈ రోజుకి తేలిందా? అంటే ప్రజల ప్రాణాలకు విలువనివ్వనటువంటి ఒక ఔషధ నియంత్రణ ఈ దేశంలో ఉంది. అంటే మనం కంక్లూడ్ చేద్దామండి. ఇప్పుడు ఒక ముక్కలో అసలు దీనికి పరిష్కారం ఏంటో చెప్పండి. నిబంధనలు చాలా ఉన్నాయి. అంటే అక్కడ ఔషధ నియంత్రణలో పాశ్చాత్య దేశాల్లో ఒకటే మెకానిజం: పేషెంటు, డాక్టర్ ఆర్ ఫార్మసిస్టు, కంపెనీ, రెగ్యులేటరీ అథారిటీ. అంటే ఈ వ్యవస్థ ఈ పేషెంట్ దగ్గర నుంచి మొదలైన కంప్లైంట్ ఇది ఎక్కడ దాకా వెళ్తుంది అంటే, ఇది మన కంపెనీ దాకా చేరి, కంపెనీ దీన్ని అనాలసిస్ చేసి దీనిలో తప్పు ఉంది, రైట్ ఉంది అని చేసి దాన్ని ఒక నెలవారీ రిపోర్ట్లు, 6 నెలలకు ఒక రిపోర్టు, యాన్యువల్ సేఫ్టీ రిపోర్ట్స్ అని ఖచ్చితంగా డ్రగ్ కంట్రోల్ డిపార్ట్మెంట్ వాళ్ళకి ఇచ్చేసి దానికి ఒక మెకానిజం ఉంది. మనకి భారతదేశంలో కంపెనీలు ఏవి కూడా ఇన్వెంటెడ్ డ్రగ్స్ కాకపోవటం, దానివల్ల మనం కనిపెట్టిన మందులు కాకపోవటం, డైరెక్ట్గా కంపెనీలకు బాధ్యత లేదు. బాధ్యత లేని పరిస్థితికి వరల్డ్ హెల్త్ ఆర్గనైజేషను ఒక 1000 కోట్ల రూపాయలు భారతదేశానికి ఫండ్ ఇచ్చిన పరిస్థితి ఉంది డ్రగ్ సేఫ్టీ రిపోర్ట్స్ చేయమని. ఆ సేఫ్టీ రిపోర్ట్స్ని దృష్టిలో పెట్టుకొని 2008 జనవరి 1వ తారీఖు నుంచి ప్రతి కంపెనీ కూడా తాము పనిచేసేటువంటి సేఫ్టీ రిపోర్ట్స్ రెగ్యులేటరీ అథారిటీకి సబ్మిట్ చేయాలనేటువంటి నిబంధన కూడా తెచ్చారు. 2008 వాళ్ళ 17 సంవత్సరాలు అయింది. ఈ 17 సంవత్సరాల్లో ఏయో కొన్ని మేజర్ కంపెనీస్, రెడ్డీసు, హెటరో, లేకపోతే సన్ను, ఇటువంటి కొన్ని వాళ్ళు ఫార్మకో విజిలెన్స్ డిపార్ట్మెంట్లో ఉన్న వాళ్ళు తప్ప పబ్లిక్కి ఫార్మకో విజిలెన్స్కి సంబంధం లేకుండా చేశారు. సింపుల్ లాజిక్. మీరు అన్నారు గాంధీ హాస్పిటల్, లేకపోతే గుంటూరు జనరల్ హాస్పిటల్, ఒక ప్రొఫెసర్ గారి చేతిలో అది పెట్టారు. పబ్లిక్ ఈ ఫార్మకో విజిలెన్స్ సేఫ్టీ రిపోర్టు నేను ఎవరికి చెప్పాలి? ఆ కాలేజీకి వెళ్ళి చెప్పాలా? అంటే యాక్సెసిబిలిటీ, ఫార్మకో విజిలెన్స్ డ్రగ్ సేఫ్టీని కొంతమంది పెద్దలు ఎంజాయ్ చేస్తున్నారే తప్ప పబ్లిక్కి యాక్సెసిబిలిటీ లేకుండా దీని ఫార్మకో విజిలెన్స్ కమిషన్ ఆఫ్ ఇండియా అని ఒకటి పెట్టి దాంట్లో కొంతమంది పెద్దలను పెట్టి ఎంజాయ్ చేస్తున్నారే తప్పితే యాక్సెసిబిలిటీ ఫార్మకో విజిలెన్స్ సామాన్య పేషెంట్ దగ్గర నుంచి, ఫార్మసిస్ట్ దగ్గర నుంచి, లిటరేచర్ రిపోర్టుల దగ్గర నుంచి, లీగల్ రిపోర్టుల దగ్గర నుంచి తీసుకున్నప్పుడే ఇది న్యాయం జరుగుతుంది. మరణాలనే ఆగేవి కాదు, ఆగేవి కాదు. వీటికి చిత్తశుద్ధి లేదు అంటే మనం ఇలా మీకు ఇంకొక మాట కూడా చెప్తున్నా. మనం నిబంధన అంటే మీకు ఔషధ నియంత్రణ కాదు, ఉన్నతాధికారులతో చాలా దగ్గరగా మెలుగుతున్న నేను ఇంకో మాట కూడా చెబుతా. మరీ మనం నిబంధనలు కఠినతరం చేస్తే ఇట్ విల్ ఎండ్ అప్ విత్ ది ఎక్స్పోర్ట్స్ మీద ఇంపాక్ట్ అయ్యి దాని మీద మన ఇది తగ్గిపోద్ది, ఎక్స్పోర్ట్ రెవెన్యూ తగ్గిపోద్ది. మనం అలా చేయకూడదు అనేటువంటి ఒక అవివేకంతో కూడా ఇది ఉంది.